สวัสดีจ้าเพื่อนๆ ทุกคน พี่น้องเข้าป่าเก็บเห็ดกันจ้ะ นี่จ้ะ ไปๆๆ เก็บเห็ดกัน เบิ่งทางนำปลาหนึ่งพี่น้อง งามอยู่จ้ะ โอ้ มีคนเก็บเห็ดอยู่จ้ะ เจอพ่อใหญ่ บ่ได้เป็นตาย้านดอกจ้ะพี่น้อง มันมีหมู่อยู่ เข้าป่าก็ได้ ไปจ้ะพี่น้อง ไปหาเห็ดกันเนาะจ้ะ ทางเข้าป่าหาเห็ดหนึ่ง เพิ่นเจ้าป่า ป่ามด ป่าฟืนสวยๆ เนาะจ้ะเนาะ จ้ะ เพื่อนๆ ทุกคน นี่จ้ะ มาเก็บเห็ดกันจ้ะพี่น้อง นี่ นี่เนาะจ้ะ ถ่ายให้เบิ่งก่อน เดี๋ยวจั่งจะพาเก็บ นี่จ้ะ เห็ด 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 พุ้นจ้ะ ไปพุ้นอีกจ้ะพี่น้อง เดี๋ยวหนึ่งพาเก็บเนาะ เก็บเลยจ้ะ มันเสียเวลา เสียเวลามากๆ นี่จ้ะ เอาดอกนี้ก่อน พุ้นจ้ะ เฮ้ย พี่น้อง ป๊าด ดอกนี่ ป๊าด พี่น้อง ดอกเห็ด นี่พี่น้อง มันจะเช้าแล้วค่ะพี่น้อง เก็บเอาตัวนี้ดีกว่า ว้าย ดอกใหญ่ ป๊าด ดอกนี้ดอกใหญ่แฮง เบิ่งพี่น้อง นี่ เก็บเห็ดช่วงนี้ ดอกจะใหญ่จ้ะ โอ้ย เห็ด ป่านี่ ดอกน้อยๆ ขายาวๆ แต่ว่าเก็บม่วนอยู่เด้ ยังบ่ใหญ่ ดึง ดึง ปึ๊ด ปึ๊ด แต่ดอกน้อยๆ จังซี่ ขายาวๆ จังซี่ มันพอเก็บอยู่พี่น้อง มันดึงม่วน โอ้ย นี่ ดึงม่วนจ้ะพี่น้อง ขามันยาวพร้อม ป่านี่ดอกน้อย อุ้ย ดึง นี่จ้ะ ป่าเห็ด ป่าเห็ด บรรยากาศอึมครึมนะคะพี่น้อง โอ้ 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 โอ้ย สะดุดหิน เบิ่งพี่น้อง ถ้าย่างมันก็หาเห็นจังซี่ล่ะจ้ะ นี่ เห็นไปเรื่อยๆ คือสิเก็บเอาดอกน้อยๆ เก็บเบิดมื้อก็บ่เบิดพี่น้อง หาเอาดอกใหญ่ดีกว่าจ้ะ เบิ่งจ้ะพี่น้อง กลุ่มนี้ เห็นบ่ ดึงๆ พี่น้อง อันนี้พี่น้อง นี่จ้ะ นี่จ้ะ เกิดนำป่าฮก แต่ว่าก็ดอกใหญ่ นี่ ดอกใหญ่ๆ อวบๆ พี่น้อง นี่ นี่ กุ้ง ดอกใหญ่ดีขนาด โอ้ย งามเนาะ กลุ่มนี่ โอ้ย จ้ะ ไปต่อจ้ะพี่น้อง มื้อนี้แดดออกจักหน่อยหนึ่ง เฮ้ย พี่น้อง กลุ่มนี้ คุณจ้ะ ลงไปก่อน เก็บ เก็บ บ่เบิดดอกพี่น้อง เลือกเอา นี่ เห็ด เห็ด นี่จ้ะ พุ่นจ้ะเห็ด พุ่นลงไปพุ่นอีกกลุ่มหนึ่ง เก็บเนาะ เก็บ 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 นี่ ดอกใดมันเซาแล้ว เฮาก็เอาออก ดอกตรงนี้มันเซาแล้วนะจ๊ะ บ่เอามันดอก โอ้ย งามหลาย เดี๋ยวเก็บเป็นจักนี้ โอ้ย สวยอะไรเบอร์นี้ เวอร์วังมาก อุ้ย นี่จ้ะพี่น้อง จกเอาพี่น้อง นี่จ้ะพี่น้อง เกือบเต็มแล้ว นี่จ้ะ เก็บนะจ้ะเนาะ ฟ้าวจ้ะ ดอกใหญ่ๆ จ้ะเนาะ ดึง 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 กลุ่มนี้ก็จะเกิดยากจักหน่อยเนาะ นี่จ้ะพี่น้อง ได้ถังหนึ่งเนาะจ้ะเนาะ มันมืดแล้วจ้ะพี่น้อง กลับบ้านกันเนาะจ้ะเนาะ ขอบคุณหลายๆ เด้อจ้ะ ที่เข้ามาเบิ่ง เข้ามาติดตามกันเนาะจ้ะเนาะ ขอบคุณจ้า เจอกันคลิปใหม่จ้ะ